హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. కానీ ఈరోజు అన్న ఇవాళ వీడియో వచ్చేసి లాస్ట్ వీడియోకి చాలా అంటే చాలా రెస్పాన్స్ అయితే వచ్చిందన్న. అందుకే ఈ వీడియోలో మనం అది ఇంట్రో అయితే తయారు చేయించాను. ఈ వీడియో అయితే చేస్తున్నాను. నేను కొత్త ఇంట్రో అయితే చేయించానన్న. 6 సబ్స్క్రైబర్స్ ఉన్నారని మీరు అనుకుంటారు. ఏ వీడియోస్ కొడుతున్నారు కాదు గైస్, అది కష్టాజీతం గైస్. అది కష్టపడి 60 సబ్స్క్రైబర్స్ కంప్లీట్ చేశాను. మనమైతే చూసేద్దాం. మీరు మాత్రం మర్చిపోతుంది, మీరు చూస్తున్నారు గని గేమింగ్ తెలుగు. ఎందుకలా వేశారు? బ్రాండ్స్ కి అలాగే వేస్తారు. బ్రాండ్ అంటే ఆ పేరులో గుర్తింపు ఉంటుంది, అది అందరికీ తెలుస్తుంది. అన్న ఎవరికి ఇంటర్వ్యూ ఇచ్చిందో కింద కామెంట్స్లో కామెంట్ చేయండి. ఈ వీడియో అంతేనా? నేనైతే స్పెషల్గా ఈ వీడియో అయితే చేయించాను. మీకు నచ్చుకోకుంటే వదిలేనా అన్న. నచ్చితే కామెంట్ అయితే చేయండి అన్న, సూపర్ అన్న అని. ఓకే బాయ్ అన్న, బాయ్ సపోర్ట్ అయితే చేయండి అన్న.